ทะเลไป ศรัทธาญาติโยมตังหลาย เฮาบ่ได้เตรียมสัมภาระอะหยังไว้สักอย่าง เฮาก็จะต้องอดอาหารก๋านกิ๋น ต้องต๋ายก๋างทะเลอย่างแน่นอน ตลอดจ๋นเถิงก๋านเดินทางไปแต่ละตี้แต่ละแห่ง ถ้าเฮาบ่มีปัจจัย หรือว่าบ่มีเงิน มันก็บ่สามารถตี้จะไปอยู่สู่จุดมุ่งหมายนั้นได้ นอกจากว่าเฮาลงเดินไป เมื่อเฮาเดินไป ถ้าเฮาบ่มีปัจจัยเงินทอง เฮาก็จะหิวต๋ายก๋างทางได้เช่นเดียวกั๋น ฉะนั้นศรัทธาญาติโยมตังหลายก็ลองตึกตองดูเน่อ โยมป้อโยมแม่ วันนี้ก็เอาไว้เพียงเต้าอี้เนาะ ก็ไว้เพียงเต้าอี้ วันศุกร์ วันพฤหัสวันศุกร์ก็มาปะกั๋นใหม่เน่อ สิ่งตี้แน่ๆ นอนนั้น ศรัทธาญาติโยม ทำบุญกุศล เฮาบ่ต้องไปแข่งกับใผ ถ้าเฮามีปัจจัยก็หื้อฮอมต๋ามก๋ำลังของเฮา เต้าตี้เฮาทำได้ ถ้าเฮาบ่มีปัจจัย เฮาก็ลงทุนด้วยก๋ำลังก๋าย จะเป๋นก๋านเผี้ยววัดเผี้ยววา ทำความสะอาดห้องน้ำห้องท่า ก็ถือว่าเฮาก็ได้บุญเช่นเดียวกั๋น ตลอดจ๋นเถิงก๋านอุปถัมภ์อุปถากป้อแม่ ก็ถือว่าเฮาได้บุญเช่นเดียวกั๋น บุญตี้อันเป๋นปัญญาตี้พุทธองค์ทรงยกย่องมากตี้สุดนั้นก็คือบุญภาวนา ศรัทธาญาติโยม บุญเหล่านี้บ่ต้องลงมือใดๆ ทั้งสิ้น บุญเหล่านี้ลงเพียงแค่ก๋านตี้เฮาประพฤติปฏิบัติธรรมอยู่ในศีล จะเป๋นทำก๋านทำงาน ก็โดยก๋านตี้เฮามีสมาธิ เฮาจดจ่อทำสิ่งใดด้วยความตั้งใจ๋ของเฮา นั้นก็คือว่าเฮาก็ได้ทำสมาธิไปในตั๋ว เอาละ ศรัทธาญาติโยม วันนี้ก็เพียงไว้เต้าอี้เน่อ แล้วก็อนุโมทนากับคนตี้ฮับฟังผ่านจากตางเฟซบุ๊ก มีตางแม่พลอย นภัส การคว้า การคว้า อ๋อ นามสกุลยากเนาะ อ่านบ่ออกเน่อ อ่านบ่เข้าใจ๋ บ่ใจ้อ่านบ่ออก ขอโต้ษอภัยตวย อ้าว โยมป้อโยมแม่ตี้อยู่ตางบ้านก็โทรศัพท์เข้ามาได้เนาะ 063-163-9950 เปิดโทรศัพท์แล้วเน่อ โทรเข้ามาได้